โอ้ วันนี้นอนเบ่งขี้ในห้องน้ำ เผลอเบ่งแรงเกินไป ก้อนเมนหนองไหลหลุดออกมาแทนขี้ ไว้โลงเย็น ใครอีเหี้ยมาทิ้งอยู่หน้าบ้าน กูตกใจจนจิมิน้อยๆ ของกูตั้งแข็ง เดินข้ามเลยละกัน มึงดมกลิ่นจิมิกู มึงตายอีกรอบแน่อีผีโปลิโอ อุ๊ย ลูกลิงมาแต่ไหนล่ะอีเหี้ย แม่มันจะวิ่งมากระชากผมกูไหม ผมกูยิ่งน้อย แล้วมึงใครอีกเนี่ย มามา เดี๋ยวกูนั่งเป็นเพื่อน ถ้ากูมีอารมณ์มึงติ้วให้กูเลยนะ โอเคไหม นั่งแช่ออนเซ็นให้จิมิกูได้ล้างตัวเองบ้างหลังจากใช้งานมาหลายล้านทศวรรษ โอ้ย มึงโยนระเบิดเมื่อกี้จิมิกูเป็นแผลเลย อีเหี้ย เด็กกูยิงลูกอัณฑะ มึงเป็นหมัน ออกมาแว้นรถแต่งตามประสาสก๊อยมือใหม่ ขับผ่าไฟแดงไปเลย โดนจับให้ผัวจ่าย ไว้มีเรื่องกันแล้ว กูได้รถใครไม่รู้ อีเหี้ย ไปก่อนละกัน ซิ่งให้กลิ่นจิมิฟุ้งตายหมู่แน่ พวกเด็กเกรียนหลังบะ ถอยรถไม่เป็น ชิบหายแล้ว กูเคยขับแต่รถของเล่นในงานวัด ขับกระบะไม่เป็น เสกรถ 10 ล้อแม่งเลย ใครไม่หลีกเหยียบจิมิแบนทุกกรณี จะแม่นหอมเด้ กุ้งผู้ใดล่ะเป็นตาแซ่บ ใดซิมเบิ่งจักคำก่อนนะ โอ๊ย จืดว่ะ ใส่น้ำปลาบ่นี่ เดี๋ยวกูไปหาตักน้ำจิ้มก่อน โอ๊ย จืดแฮง กูบ่ได้เป็นโรคไตเด้อ กูติดเค็มซื่อๆ หยิบถ้วยแจ่วก่อน บ่มีมือก็ใส่ปากนี่ล่ะ โอ้ น้ำจิ้มหมูย่างนี่เป็นตาแซ่บแท้วะ มาฮอดแล้วก็นั่งก่อน บัดนี้เถิบโต๊ะออก วางไว้ข้างๆ ปาด กูมึงบอกคือเป็นตาแซ่บแท้ กูรอจักคำแหน่นะ ขอกินแหน่เด้ออาว จักคำหนึ่ง ย่ำเข้าไป วับ โอ้ แซ่บหลาย บักพริกติดแข้วกูได้บัดนี้ กินแล้วเฮาก็ต้องรู้จักความ เฮาก็ลงไว้ ถ้ามาสุกจักบึดหนึ่งก่อน บัดนี้ไปหาย่างเล่น โอ้ย ตัวอื่นเป็นจั่งใดน้อ คือเงียบเหงาแท้ ปาด ลาวคือหน้าลอยเด้อสู ลองฟื้นการกระสุนติ คือกินเป็นตาแซ่บแท้ ลอยป้อนกูจักคำแหน่นะ ฮะ ลอยให้กูจักคำแหน่ กูหิวคือกันนี่ ของมันคือหลายแท้